రే లౌడే ముందర బండిరా గుద్దేశావో ఈ నా యాభై జతలో వస్తే ఇదే జిగ్లు ఎవరికైనా గుద్ది ఆరమింగిస్తాడు అని. ఆయన యాతికి మచ్చ మనం పోతా ఉండేదే బైక్ సర్వీస్ కి. ఓహో అయితే ఈరోజు బిర్యానీ చేసిస్తావో. మచ్చా ఎవరో అమ్మాయిరా బాగుంది కదా మాట్లాడిద్దామా? మెట్టితో కొడతారు. అయితే వద్దులే మచ్చ దగ్గరికి పదరా. ఓరా నేనేదో క్యాజువల్ గా అన్నారా అంత దగ్గరిపోతావు? ఫ్రెండ్స్ మనం కేఎఫ్ లో ఉండే సర్వీస్ సెంటర్ దగ్గరికి అయితే పోతా ఉన్నాము. సర్వీస్ సెంటర్ పేరు భవానీ మోటార్స్ అంట. సర్వీస్ చేసి ఎంత టైంకి ఇస్తారో ఏమో అని అడిగితే సాయంకాలం 6 గంటలు అన్నాడు. ఆయా కథ. మా ఓన్ని బిర్యానీ తీసేయమంటే కుష్కా తీసిచ్చాడు. సర్లే ఓసిగా వచ్చింది కదా ఏదో ఒకటి తినేద్దాం. తినేసి మనం మార్కెట్ లోకి అయితే వచ్చేసాము. ఈ మార్కెట్ లో ఐటమ్స్ చాలా బాగుంటుంది ఫ్రెండ్స్. ఏం మాట్లాడుతున్నావురా? ఇక్కడ ఫ్లవర్స్ గానీ హోమ్ నీడ్స్ గానీ వెజిటేబుల్స్ గానీ చాలా బాగుంటాయి అంటున్నాను. ఫ్రెండ్స్ మార్కెట్ మొత్తం అయితే తిరిగేసాం కానీ ఏం కొనలేదు. ఫైనల్ గా టైం అయితే అయిపోతా వస్తా ఉంది. ఆటకెళ్ళి బైక్ సర్వీస్ అయిపోయింటే ఇంటికి వెళ్ళిపోవడమే. చూద్దాం ఏం చెప్తారో. ఫైనల్ గా అయితే సర్వీస్ చేసేసారు. అట్లే డే కూడా కంప్లీట్ అయిపోయా. తిరిగి ఇంటికైతే వెళ్ళిపోతాను ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. టేక్ కేర్. బాయ్ బాయ్.